దేవుని వందనాలు. నా పేరు సురేంద్ర కుమారి. నేనైతే చిన్నప్పటి నుంచి బాల్యదినముల నుంచి దేవుని నమ్ముకొని ఉన్నాను కానీ క్రైస్తత్వంలో ఉన్నాను కానీ నామకార్థ క్రైస్తత్వం అన్నమాట. చిన్నప్పుడే నాకు వివాహం అయింది. వివాహం అయితే ఇద్దరు పిల్లలు నాకు. ఆ దేవుని సన్నిధిలో ఆత్మీయంగా బలపడటానికి వాక్యం చదువుకునేదాన్ని, పాటలు పాడుకునేదాన్ని కానీ దేవుళ్ళు అంతగా బలపరచబడలేకపోయింది. ఇలా కొండపల్లి వచ్చి ఆల్సో ప్రేయర్ చర్చి వచ్చిన తర్వాత రక్షణ తీసుకొని దేవుని సన్నిధిలో ఆత్మీయంగా బలపడి నేను నా కుటుంబము ఎంతగానో బలపడిపోయాం. పిల్లలు కూడా అలాగా బలపరచబడ్డాం, దేవుని సన్నిధిలో బలపరచబడ్డాం. దేవుడే ఎంతగానో వాడుకుంటూ మాట్లాడుతూ ఉండేవాడు అనమాట. అలాగే కొన్నాళ్ళు అలాగే దేవుని సన్నిధిలో వాడబడుతూ ఉండొచ్చు. అనేకమైన శ్రమలు అనమాట. నేను ఈ శ్రమ పడలేదు అనుకోవటానికి లేదు. అనేకమైన గొప్ప శోధనలు అనమాట. ఆటన్నింటిలో నుంచి కూడా దేవుడు అనుదినము నన్ను ఏ రోజుకు ఆ రోజు నూతనపరిచి బలపరిచి దేవుని సన్నిధిలో వాడబట్టడానికి దేవుడు కృప చూపించాడు. ఏ రోజుకు ఆ రోజు నేను నూతనంగా మళ్ళీ సృష్టించబడినట్టుగా దేవుడు మాటలు ఉన్నట్టుగా వాటన్నిటిలో నుంచి దేవుడు విడిపించి తప్పించేవాడు అనమాట, దాటించేవాడు అనమాట. అనుక్షణం అలా దేవుని సన్నిధిలో వాడబడుతున్నప్పుడు అనుకోకుండా నా శరీరం అంతా వాసి ఇంతలావును వాసిపోయాను. కదలేని పరిస్థితి అయిపోతే మా కాపరి ఇక్కడ చర్చిలోనే ఉన్నాను. కాపరి నన్ను హాస్పిటల్కి పంపించాడు. కానీ ఎంతగానో ప్రార్థన చేసి దేవుని కృప వల్ల హాస్పిటల్కి తీసుకెళ్ళిన తర్వాత వారైతే నన్ను చూసి భయపడి జాయిన్ చేసుకొని అన్నారు. జాయిన్ చేసుకొని అన్నప్పుడు ఇంకా ఎవరో తెలిసిన వారు మా బావగారు రిక్వెస్ట్ చేసి అలాగ జాయిన్ చేసుకున్నారు. కానీ అన్ని టెస్టులు చేసినా కానీ ఏమీ లేదు, రక్తహీనత, మా బ్లడ్ టెస్ట్ చేసినారు కానీ ఎక్కడ చూసినా రావట్లేదు, ఎక్కడ కోసినా రావట్లేదు. ఇంకా లాస్ట్కి ఇంకా అప్పుడు గొంతు కాడ ఎక్కడికి వస్తే అప్పుడు వచ్చింది అనమాట. వస్తే ఇంక అప్పుడు చేస్తే అమ్మకి బ్లడ్ లేదు, 2 పాయింట్లే ఉంది, బతకదా, మీరు అందరూ సంతకాలు పెట్టండి, అలాగైతే మేము జాయిన్ చేసుకుంటాం, లేకుంటే జాయిన్ చేసుకోము అని చెప్పారు. అలా జాయిన్ చేసుకోము అని చెప్తే సరే నన్ను మా వాళ్ళు అందరూ సంతకాలు పెట్టారు. అయిపోయిందని ఇంకేం పరిస్థితి ఏం లేదు, అయిపోయింది ఇంకా అనేసి చుట్టాలకి బంధువులకి అందరికీ కబురు చేసుకుంటే నన్ను అయితే ఎటు తీసుకెళ్తున్నా కానీ ఎటు తీసుకెళ్తున్నారు నాకేమీ అర్థం కాలేదు. దేవుడే అలాగా చనిపోయి మరణకరమైన పరిస్థితిలో ఉన్న నన్ను ప్రభా నువ్వు అయితే బ్రతికించు, సజీవుడు అనే దేవుడు కదా, నేను జీవం కలిగిన సంఘముల నుంచి వచ్చాను. నా దేవుడు అయితే నన్ను నా పాపరైతే నన్ను ఎంతగానో బలపరిచి ఆత్మీయ స్థితిలో ఎదగటానికి కృప చూపించాడు. దేవుడే ఎంతగానో వాడుకోవటానికి కృప చూపించాడు. అలాగే దేవుని సన్నిధిలో ప్రభా అనేసి ప్రభా నుండి కాపాడు ప్రభా, బ్రతికితే నీ సన్నిధిలో సాక్ష్యంగా నిలబడి సాక్ష్యం చెప్తాను అనేసి ఇలాగ ఎంతగానో దేవుని బ్రతమానుకొని మనసులోనే నోరు మూత అయితే మూసేశారు మొత్తం. కానీ నేను మనసులోనే దేవుని ప్రార్థించుకున్నాను అనమాట. దేవుడు నా మరి ఆలకించి అయితే నన్ను ఇంటికి పంపించేశారు. డబ్బులన్నీ అయిపోయినాయి. ఎన్ని డబ్బులనే నేనైతే బాధపడలేదు. అదే అలాగే ఎలాగొన్నాను మళ్ళీ తీసుకెళ్ళిన స్థితిలో ఎలా ఉన్నాను అలా బ్లడ్ ఎక్కించారు కానీ మళ్ళీ అదే పరిస్థితిలో ఉన్నాను. అన్నప్పటికీ నన్ను ఇక డబ్బులు అయిపోయినేసి మా వాళ్ళు ఇంటికి తీసుకెళ్ళారు. బతికి ఇంటికి చనిపోయిన ఇంటి దగ్గర చనిపోయింది అనేసి అందరూ తీసుకెళ్ళిపోతే ఇక తీసుకెళ్ళిన తర్వాత అక్కడ దేవుని వాక్ వచ్చిందనమాట. ఇదిగో నా సజీవం గల, ఇదిగో సమృద్ధి గల చుట్ట పచ్చని చుట్ట వల్ల నేను పెడతాను అనేసి దేవుడు నాకు వాగ్దానం చేసేవాడు, నా పట్ల వాగ్దానం చేశాడు అనమాట. దేవుడు ఇలాగ నా పట్ల ఎన్నో ఆశ్చర్య వాగ్దానాలు చేశాడు. కానీ నేనైతే దేవుని సన్నిధిలో అనుక్షణము శోధన సహిస్తానే ఉంటాను కానీ బలపరచబడతా. ఏనాటి కానీ అన్నట్టుగా నా దినము ఆ రీతిగా జీవించబడుతూ ఉన్నాను అనమాట. ఇంకా నేను బలపరచబడాలని అనేకమంది రేపు సాక్షార్థంగా మహిమార్థంగా దేవునికి జీవించాలని అలాగా నేను చెప్పిన చిన్న సాక్ష్యము దేవుడు జీవించాను.